대륙남 TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. 오빠랑만 갈 거지? 어? 나랑만 제주도 갈 거지? 아, 오케이, 오케이. 야치키, 히토리, 후다리? 어? 오케이? 히토리? 후다리? 히토리, 후다리, 난ですか? 3人. 난ですか? 히토리, 후다리, 3人. 3인. 아, 3인. 무슨 말이야? 히토리는 혼자. 어. 후다리가 둘이. 어. 그러니까 누구랑 몇 명이세요? 보통 음식점 가면 물어보잖아. 히토리 아니면 둘이 왔으면은 후다리 맞나요? 해서 오면은 3인. 마츠키. 응? 괜찮아? 괜찮아. 어? 하나는 외우고 하나는 딱 정말 많이 쓰는 단어. 어차피 네가 뭐 우결 비슷하게 할 거면은. 괜찮아. 다이조부. 다이조부 데스까? 다이조부 데스까? 그거 하나만 딱. 그럼 물어보는 거 아니야? 괜찮아? 괜찮아요? 다이조부 데스까? 그럼 여기서 다이조부 데스. 괜찮아. 뽀뽀하기 전에 물어보고 하라고. 이게 뭐라고? 니혼고. 뽀뽀. 추추. 다이조부 데스까? 다이조부 데스. 이렇게 하라고. 물어보고. 추추. Crazy person. Crazy person. Crazy. My friend sick. 또 좋은 사람. Brain sick. Crazy. Crazy. Brain sick. 창피하니까. 이게 이제 일본에서는 주변 사람들한테 이렇게 들리게끔 크게 얘기하는 게 되게 막. 맞아. 지하철도 되게 조용히. 나치기. 한국에서는 목소리 좀 크게 해도 괜찮아. 그게 그런 게 있다며. 그러니까 중국인은 막 이렇게 한국은 약간 중간 정도. 중간. 한국 일본은 중간. 야 이런 거. 와카리마시타까? Crazy. 아니. 좋은 사람. 좋은 사람이 자꾸 왜 만지지? 왜 만져? 아나타가 와타시오 스키 데스까? 처음 봤는데? 처음 봤는데 스키 데스까? 왜 자꾸 만져? 김치. 김모찌라고? 아리가또 고자이마스. 기모치 데스까? 김치. 스고이. 스바라시 데스네. 나치기. 야, 너 원래 방제목 빨리 바꿔. 왜 어떻게? 사랑과 전쟁. 아니 아직 그 정도까지는 아니야. 풀젠적 한번 만들어보겠습니다. 아직 그 정도까지는 아니야. 제가 오늘 10시에 집에 가서 이제 그 해선 방송이 있어가지고 콘텐츠 방송 때문에 10시 전에는 들어가는데요. 그 전까지 재미나게 해드릴 테니까 여러분 추천 한번 부탁드립니다. 네, 여러분들 추천과 즐겨찾기 한 번씩 부탁드리겠습니다. 이게 원래 이제 기모찌. 기모찌가 난 됐을까? 기모찌가 기모찌. 다이도 됐을까? 기모찌 됐어. 다이도 됐을까? 너 원래 아무 남자나 막 만져? 터치. 내가 이해를 못했잖아. 남자. 이 남자 터치. 저 남자 터치. 남자 다 터치? 아니야? 다음에요. 형, 마음에 드는 남자는 마음에 드는 남자가 있으면 만지고 싶죠. 아니야? 아니야. 그럼 나 왜 만졌어? 함부로 만지면 안 돼. 진짜? 안 돼? 안 돼. 미안합니다. 너는 오빠만 만질 수 있어. 나치기상 다이조부 데스. 다이조부 데스. 네가 한번 뭐라고 하니까 막 핀잔 주니까 이제 약간 주눅 들었잖아. 뭘 핀잔을 줘. 이게 일본어를 잘 못해도요. 일본어로 일본인을 웃길 줄 알면. 도와줘. 뭐래? 뭐라고? 난데스까? 와간네. 응? 뭐라 그랬어? 이해 못했대. 와칸나이.
도와줘? 도와줘 그랬어. 아, 도와줘? 도와줘? 도와줘 그랬어? 도와줘? 어떤 거 도와줘? 도와줘. 어떤 거 도와줘? 뭘 도와줄까? 양쪽에서. 마네이저. 양쪽에서 이러니까 시끄러워. 막 시끄러워. 시끄러 아니야. 여자가 혼자. 여자 혼자? 싫어 그런 거? 2대1 싫어? 2대1 괜찮아? 괜찮아? 2대1로 토크하는 것도 괜찮대. 괜찮아? 3P 오케이? 오케이. 3person talk. 오케이. 3person talk. 자꾸 영어 못한다는. 할 줄 알아. 그 정도는 알지. 퍼슨이지. 나츠키상, 뭐 하고 싶어? 응? 하고 싶은 거 뭐야? 왜? 뭐 하고 싶어, 나츠키상? 조당데스. 이 형, 나 너무 따라하는데? 변태야. 변태 오늘 새벽에 제가 받았던 거 100만 배를 돌려주겠습니다. 변태 no. 헨타이 no. No. sick. sick. crazy a little. 너 때문이야. 너처럼 가와이. 나츠키상 가와이. 오, 씩씩. 오, 가와이데. 미치겠다. 저 형 지금 눈빛 진짜 미친 사람 같아. 응? 아니 1칸님이 또 333개. 333. 야, 333. 333. 333. 오, すごい。日本語で出てきますね。すごい。入り物。칭찬. 칭찬. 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 難しい。 칭찬. 어려워, 무득하시. 어려워. 괜찮아. 몰라도 돼. 333. 뽀뽀뽀. 야, 채팅방이 건빵인데 원지게 윈지게 잘 안 보이는데 까루 개 싫어 그러는데 야, 안마 좀만 더 봐봐. 싫은 것도 좋아질 수 있어. 오. 네 방송이라네. 오, 형 변했다. 옛날 같으면 야, 이 새끼 누구야? 이 새끼 때문에 방송 못해. 이랬을 텐데. 오래님. 잠깐만. 아이고, 오래님이 또 502개를. 오음비계를. 고백군이. 오래님 고약군이. 너무 고맙습니다. 오음비계 감사합니다. 쳐내지 마세요. 괜찮아요. 일부러 읽은 거예요. 아직 단물 안 빠졌어. 단물 다 빠진 다음에 부터 해야지. 아니 진짜 뭐 하고 싶어 나츠키상? 밥은 먹었지. 답해. 배불러. 네. 배부르고 뭐 이거 하나 더 먹을래? 아니야? 괜찮아. 그럼 어디 호텔 갈래? 네, 호텔 갈까? 호텔 이쇼니? 히토리, 후다리, 산링. 다이저브 데스까? 히토리. 히토리. 다이저브 나이 데스? 다이저브. 괜찮지 않아요를 어떻게 해요, 일본어로? 안 괜찮아요. 안 괜찮아요. 다이저브 나이 데스? 다이저브잖아요. 다이저브 나이. 다이저브잖아요. 다이저브자 나이. 다이저브자 나이 데스. 오케이? 다이저브자 나이 데스. 다이저브자 나이 데스. 다이저브 데스. 다이저브자 나이 데스. 아리가또 고자이마스. 아리가또 고자이마스. 오! 기모찌. 아리가또 고자이마스. 생마생. 대박? 대박도 알아? 한국말 좀 해. 대박. 재밌어? 좋아. 이 히토. Remember. 응? 이 히토. 까루상 이 히토です. 까루. 본명? 응. 까루. 응? 본명. 이름 네임. 정말 이름 아니야. 본명은 쇼네임. 필기. 정말 이름 필기. 괜찮아? 괜찮아. 다이저브 데스. 김필기 본명. 김필기. 오, 김필기. 오빠 이름 뭐야? 오빠 이름. 몰라도 돼. 괜찮아. 몰라도 돼. 괜찮아. 다이저브 데스.
이미 지금 너에 대한 기억은 조금씩 지우고 있어. 난 몰라. 몰라도 돼, 몰라도 돼. 다이리브 데스. 아, 오빠 이름. 김필기. 김필기. 오빠 몰라. 와타시노 first name. 김필기. first name. 김필. first name. 김필기. last name가 오빠. 오빠. full name가 김필기 오빠. 알겠다, 그자입니다. 김호찌. 열심히 하는데 추천 한번 눌러주세요. 편하게 드립 치고 가겠습니다. 여러분 재밌다면 꿀잼 한번 눌러주세요. 꿀잼 한 번만 부탁드립니다. 꿀잼 100명 이상만 누르면 뜰 수 있습니다. 아, 여러분들 꿀잼 한 번씩만 부탁드립니다. 나치키상이 되게 착하다 근데. 착해. 안 통하고 그러는데도 착해. 너 착해. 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 kind. 야사시. 모든 남자한테 다 야사시. 원래 그렇게 해야지. 그렇게 해야지. 모든 사람한테. 왜 자꾸 매니저 불러? 꿀잼 302명이 눌렀다고? 아리가또 고자이마시다. 뭐 그래? 술을 한잔 하는데, 다이조부 데스까? 다이조부 데스까? 왜? 다이조부잖아이 데스까? 고래와 다이조부じゃない? 스미마세. 고메나사이? 고메나사이. 스미마세. 고메나사이. 스미마세. 고메나사이. 스미마세. 고메나사이가 조금 그냥 고메나사이. 고메나사이. 스미마세. 진짜 이제 미안할 텐데. 꿀잼 420명. 와. 꿀잼 감사합니다. 그리고 지금 뒤에 뭔가 지나갔죠, 그쵸? 예, 나도 봤습니다. 예. 못 봤는데? 왜 한눈 팔고 그래? 우리 남자 똑같아. 못 봤는데? 집중 좀 하세요, 나치키상한테. 네. 형도 봤으면 형도 깜짝 놀랐을 거야. 그래? 난 못 봤어. 선글라스. 고래와何ですか? 고래와 구찌 데스? 구찌? 샤넬? 何ですか? 시장? 리하카? 리하카 데스か? country. country brand? 레이반은 何ですか? 레이벤. 레이벤가 何ですか? 써봐. TV. 다이조부ですか? 괜찮아요.ちょっと。私? 멋지다, 가까이. 야, 세상이 그냥 다 어둡게 보여. 기분 좋은데? 프레젠토? 어울려. 프레젠토? 아리가또 고자이마스. 아리가또 고자이마스. 프레젠토? 아니야. 줬어? 프레젠토. 진짜? 진짜. 프레젠토. 형 준비 많이 해왔다. 지방이. 이거 지방이잖아. 프레젠토. 지모장. 페이머스. 진짜? 진짜? 혼돈이? 혼돈이. 프레젠토, 진짜? 지방이. 우와. 지방이 예쁘다. 지모장. 귀엽다. 여러분, 인형 뽑기에 뽑은 거 아니에요. 누구? 지방이 이거 뽑을 수 없는 거잖아요. 뽑은 거야, 사실은. 지방이. 귀여워. 가와이. 지방, 네임, 지방. 네이무가, 지방. 지방이. 지방. これはジバニです。ネームがジバニ。すみません。ジバニ。 진짜? 응.
famous. 本当だ。 지방. ドラマ。 지방이가 도코데 아리마스까? 아, 지방이. 지방? 지방이. 지방이 아리마스. 또 어디? 또 어디? 여기 말고. 아, 지방이 아리마스. 여기 지방 있어? 도코데. 여기 말고. 고코데? 고찌데? 고치대. 여기가 니온고가 난데스까? 여기. 고코데 지방이가 아리마스요. 무슨 말이야? 지방이 여기에 있습니다. 시험도 알아들으셔야죠. 지방이? 뭐 하는 거예요? 헨타이 데스네. 뭐가? 헨타이 데스요. 뭘 했다고? 私はいい人です. 나쁜 사람, 좋은 사람. 지방이. かわいい。 그럼 나쁜 사람이야? ナップさん。 나쁜 사람이야? 여러분들 제가 나쁜 사람이 됐나요? 그때 우리 뭐였지? 나 일본 또 까먹었네. 그 향기. 이용거 나겠을까? 향기. あ、 향기. あ、香水。 고시? 향수? 고시? 향기. 향기하고 냄새하고 あ、 그 匂い。 니오이? 香り。 가오리? 아, 가오리, 향기. 까신 가오리. 또 10개 감사합니다. 냄새.匂い。 이용고. 니오이. 니오이. 맞다. 향기가 가오리가 가오리. 향기였다. 아. 맞다. 까먹었네. 가오리. 니오이. 아나타노 가오리가 이 데스요. 기모치. 大丈夫ですか? 오, 大丈夫です. 본토니? ぴょんって。 아, 니오이. 머리 안 감았지? 가오리. 머리 ここ 까만. はちょっと。 어? 도와달라고? 오늘 밤은? 아, 오늘 어디서 자요? 낮에 어디서 자? 오늘. あ、ホテル、ミョンドン。 아, 명동 호텔은 명동에 있어 호텔이. 잘 때 집안이 이렇게 하고 쿨쿨 이렇게 하고. 안따. あんた。 안따. あんた。 안따. 지방이 안고 잘 거야? ねえ。 나 안 안고? ああ。おう。 와타시노 가오리 데스. 오, 이거 내가 쓰는 향수인데? 가오리가 가지고 됐을까? 형, 이거 내 향수랑 똑같은 거야. 오늘 밤 가오리. 자, 와타시노 가오리. 아이고 힘들다. 야, 이거 향수 똑같아 진짜. 형, 써봐줘. 아, 버리려고 내일. いい匂い。 나 줘. 안 쓰게. 나 줘. 아이고. 나 줘. 나 이 향기 쓴 지 1년 됐어. 다이브 됐을까? 好き。 스키? 아리가토고자이마스. My smell, same. 향수, same. あ、ちっちゃ 왜 싫어? 싫다잖아. 이게 좋대. 싫어? 지방이 다이스키? い。ね、大好き。 지방이노 가오리가 다이스키. 大好き。 다이스키. 여러분 추천도 한 번씩 눌러주고 그러세요. 네, 파스쿠치 전세 냈습니다. 나치키 재밌어? 응. 재밌어? 왜? 응? 안 됐어. 예뻐서. 예뻐서. 예뻤어. 예뻐서. 너가 한국어 예쁘다. 공부했어, 뱅표? 한국어. 아니야? 아, 얘 때문에? 아, 얘한테 한국어만 조금씩 배우고 그래? 얘 때문에? 너 공부했잖아. 한국어 공부 조금. ドラマ、あ、ちょっと。 아, 드라마? 아, 드라마 좋아해? 드라마 어떤 거? 왜, 잠깐만. 많이. 많이. 잠깐만, 왜. 우리 무후리가 1000개, 와. 박수 나죠, 박수.
무효리가 1000개, 와. 나 치킨. 무효야, 손 딱. 고마워. 이렇게 잡아봐. 왜? 이렇게 딱 잡아. 이렇게. 여기 딱 잡고. 딱 잡고. 자, 초이스. 추추. 초이스. 안 돼요. 왜 안 돼? 갑자기 이게 뭐야? 아, 1000개 올리면 원래 뽀뽀하는 거 아니야, 네 방송은? 원래 네 방송 뽀뽀 방송이잖아. 내 방송이 뭔 뽀뽀 방송이야. 추추 방송 아니야? 아니야. 에이. 초이스. 1000개는 그런 거 아니야. 초이스. 싫어? 안 돼, 싫어. 싫어? 싫어? 창피해? 창피해? 네. 하드가시? 하드가시? 여기 커피숍, 코히샵, 창피해. 네. 호텔은 괜찮아? 다이저브 데스? 어? 왜 봐? 너 여자 자주 보더라. 뭐죠? 너 여자 좋아해? 네, 여기. 레즈비언이야? 야, 531명이 꿀전각을 눌렀대. 와. 그리고 까꿍님이 까꿍님이 337개 감사합니다. 와. 이점 뜨겠네, 이거. 핫동 뜨겠네. 530. 아유, 또 MPI님. 아, 엠피아님이 또 4개로 팬클럽까지 감사합니다. 밀크님이 또 100개 감사드립니다. 와. 와, 형방 세다. 얼음이 니온고 난 됐을까? 꼬리. 고리? 고리. 스키나이? 다이저브. 다이저브. 고래와 다이저브. 고래와. 다이저브じゃない. 이게 문제였나, 이. 스미마세. 여러분들 추천 한 번씩만 부탁드립니다. 이상 가라오케 스키 됐을까? 가라오케 좋아해? 아, 노래. 노래 좋아? 노래방 갔었어? 안 갔어. 그럼 잘 됐다. 술을 못 먹으니까 노래방 가면 되겠다. 가라오케 다니면 됐을까? どうぞ行ってきて. 아, 이시온이 싫어? 왜? 호텔 가고 싶어? 그러면 슬슬 何か 어? 伴奏に変わる. 무슨 끄고? 아니야, 그러면 안 되고. 아직이상 호텔에 누구랑 갈 거야? 혼자? 혼자 갈 거지? 그럼 택시 대 보내고 둘이 야킹하자. 어? 야킹하면 되겠네. 안 돼. 왜? 어? 왜? 아, 형 이따 해선 방송 해야 된다며. 그럼 10시야. 형 이따 해선 방송 해야 된다. 해선 12시에 끝나. 끝나고 나올까? 아니야, 그럴 필요까지는 없어. 왜 너 혼자 뭐 하게? 어? 할 거 없잖아. 아, 나 할 거 많아. 나 오늘 밤 바빠. 명동 갈 거야? 아, 되게 바빠. 명동 갈 거냐? 난 내일 제주도 가잖아. 짐 싸야지. 형, 나 짐 싸는데 한 7시간 걸려. 다른 거 싸면 안 돼? 그럼. 짐을 싸야 짐만 돼. 쌀 거야. 그럼. 스미마세. 한국구. 뭐라. 스미마세. 니온고 무지카시. 피곤해? 그래? 피곤한가 봐. 피곤해. 그러면 이제 어떻게 해? 명동에 택시? 명동 호텔 택시. 遠いかな. 이따가 내가 데려다 줄 거고. 데려다 아직 줄 거고. 피곤하니까 지금 보면은 가? 보내자고? 택시 태워서. 아니. 이따가 또 뭐 내일 제주도 가니까 뭐 거기에 대해서 또 할 얘기도 있고 해가지고. 하고. 이렇게 나 먼저 가라. 나 먼저 가라. 형 어차피 이따가 해선 해야 되잖아. 그렇지. 아직 7시야. 7시밖에 안 됐네. 시간 더럽게 안 가네. 이제 배가 아프지. 왜? 몰라. 급하게 먹었어. 아메리카노. 배가 아프다고? 왜 배가 아픈데? 아니, 아메리카노 급하게 먹었어. 이것 때문에 배가 아픈 거야? 그럼 이것 때문에 배가 아프지. 까르 형이 배가 아프답니다. 여러분 걱정하지 마세요. 제가 알아서 빠질 때 빠지겠습니다. 물타기 그만하세요. 여러분들. 추천이나 좀 눌러주시고. 그리고 여러분들 지금 추천 1750개인데 안드로이드. 250개면 더 채우고 2000개 채우자 여러분들. 심슨. 추천. 심슨. 심슨. 오케이?
못하게 하지 저는 말고. 약행 안 되고요. 들어가서 해선 방송 준비하고 해야지. 시간이 어중뛰어. 여기서 그러니까 뭐 하기에는 약행하기는 시간이 좀 10시에 들어가야 되기 그런 거 때문에 하고. 좀 그래요. 아, 형 내일 제주도 가? 나? 형 내일 제주도 가? 누가 제주도 간다는데 형 내일? 아유, 여러분 아닙니다. 너 제주도의 어디 쪽이야? 어? 제주도 어디? 그거. 그냥 제주도야. 제주도에 있을 거 아니야, 위치가 뭐. 그냥 제주도야. 그냥 제주도. 제주도 저쪽. 제가 사실 오늘 해선이 있고, 내일도 해선이 있어요. 그래서 수요일, 목요일마다 이제 하려고. 그러니까 내일은 어디 못 가고요. 가게 되면 이제 금요일날 비행기 타고 제주도 갈 수는 있죠. 금요일날 우리 풀빌라 들어가거든. 재밌게 놀아. 재밌겠다. 그 비키니? 나치키상 비키니? 아니마스. 아니야. 없대, 비키니 없대. 그 풀빌라를 어떻게 해? 나 혼자 수영. 여러분들 풀빌라 들어가서 나 혼자 수영합니다, 여러분. 제가 볼 때는 옆에서 쫙 직관을 해보니까 몇십 분 얘기하고 보니까 나치키상의 행동을 보면 딱 답이 나오잖아. 뭐? 사귀네. 어? 둘이 사귀네 이미. 끝났네. 야, 했네 했어. 했네 했어. 고백했어. 잠깐만, 이 형 억울했구나. 진짜 이거는 안 돼. 숨길 수가 없어. 다 티가 나는데 뭐. 그렇지 않아. 아닙니다. 뭘 사귀어요? 우리 사귀어? 보이프렌드, 걸프렌드? 아니야. 아니야. 근데 형이 보이프렌드, 걸프렌드래. 아니야? 아니야. 진짜 아니야? 아니야. 혼돈이? 진짜 아니야. 진짜? 진짜 아니야. 그럼 일로 와. 앞으로 와봐. 하지마시테. 私の名前はアルです。君の名前はなつナチキ。ネームが可愛いです。香りがいいです。キモ。キモ。 왜? 아니야. 보이프렌드, 걸프렌드 아니라며. 왜? 뭐? 왜? 나치키 일로 와. 일로 와. 가지마. 가지마. 나치키 이리 와. 나치키 일로 와. 일로 와. 나치키 이리 와. き。ねこれ。 冗談です。そうなんです。 그럼 이제 여기서 계속 얘기할 거야? 아니면 이동할 거야? 난 가게. 이동할 거면 나가서 헤어지고, 여기서 계속 할 거면은 나머지. 뭐 이동할 건 아니고 좀 더 얘기. 좀 방송 좀 하다가, 왜냐면 방송 끄고 또 할 얘기가 좀 있어서. 뭐? 방송 끄고 또 할 얘기가 좀 있어. 아니 마이크만 끄고 얘기하면 되는데 방송 끄고 뭐래? 마이크만 끄고 해. 마이크만 끄면 궁금증. 그럴 수 있지. 여러분 마이크 끄고 얘기하는 게 낫죠. 방송을 왜 꺼? 마이크만 끄고 얘기할 거 그러면? 그래 마이크만 끄면 되잖아. 그럴까요? 그럼. 고백한다고? 고백은 방송 끄고 해야지. 응? 고백은. 뭐 고백이야. 뭐 여러분들 뭐 끄고 한 날에 고백입니까? 그래. 직감각. 응? 아리마세. 시간이 없어. 바빠. 가도 왜냐면 돼? 가도 돼? 나치키가 나 싫어하지? 아니야? 그럼 나치키 둘이 있고 싶지? 아니야? 나 같이 있고 싶어? 정말? 혼돈이? 진짜로? 혼돈이? 진짜? 진짜? 나 잘해. 진짜? 아니야 괜찮아. 같이 있으면 우리 12시까지 같이 있어야 돼. 너 12시야. 나 10시. 10시까지 같이 있어야 돼. 10시. 10 오케이. 9시. 같이 있어도 돼? 모르겠는데. 나쁜 사람. 어? 나쁜 사람. 나쁜 사람? 왜? 나치키 춤춰야지. 댄스. 댄스. 왜? 춤추는 거 좋잖아. 아유 배 아파.
저 형 왜 자꾸 배 아프대? 밥을 안 먹었어. 네가 오늘 그냥 먹방 하자고 해갖고 와서 밥 먹을 줄 알았는데 밥을 안 먹었어. 아, 꼬리 안 돼요. 배고파. 아, 배고파. 밥 먹어야 돼. 밥 먹고 싶어. 혼자? 혼자 먹어야 돼. 같이 먹을까 이시온이? 진짜? 어떠니? 이시온이? 또 장난치는 거지? 다 알아. 얘네 사기단이네. 부부 사기단인데요? 야 갖고 노네. 아 근데 형 오기 전에 우리가 먹었거든. 그래가지고 나 혼자 먹을게. 뭐 혼자 밥 먹는 거 익숙하잖아요. 안 익숙한가? 안 익숙해? 한데 배가 있구나. 체했나? 왜 이거 보고 있어? 왜 재밌어? 왜 채팅창 재밌어? 네. 다 읽을 수 있어? 저도. 한번 읽어봐봐. 저도 이기지. 읽을 수 있는 거 한번 읽어봐봐. 옐로우. 응? 옐로우. 옐로우. 미라클. 네. 나치키상이 일본에서 친구 도모다치 데려왔더라면. 나츠키. 도모다치. 응. 소개. 소개. 도모다치. 하지메 마시대. 소개. 응. 나츠키 도모다치. 까루. 아나타 노 도모다치 아리마센? 도모다치 아리마스요? 니온데? 응? 아리마스? 응? 아리마스. 아리마스? 이마스까? 가와이 도모다치? 기레이 도모다치? 픽처. 載せないでよ。 카와이 키레이 도모다치? いっぱいいるよ。 나도 되게 그런 친구가 있었어? 야 나도 소개시켜줘 그러면. 거기서 배 아픈데 체했나? 안 체한 것 같아. 모르겠네. 이가 아닙니다. 저는 집에 가서 홀더 먹도록 하겠고요. 또 집에 가서 이제 10시쯤에 해선방송에서 뵐 거예요. 7시 10분이니까. 그래서 이동하면 되네. 근데 형 오자마자 10,000명을 채워버리네. 몇 분도 안 돼가지고. 와. 원래 팬가입 하려고 했던 분들이 있어요. 자, 여러분, 즐거운 시간 되시고요. 나치기상하고. 추천도 눌러주시고. 지금 밥을 먹어야 되는 게 아닌 것 같아서. 형, 뭐 위험 아니야? 약간 위험 같은데? 저기다 뭐 탔니? 여기다 뭐 탔어? 아니? 저기 한번 물어봐, 뭐 탔는지. 아유, 또 팬가입. 팬클럽 가입도 감사합니다. 자, 그러면 탕치기가 아니고 저는 런 하겠습니다. 까트팬님도 한 개로 팬클럽 가입 감사드립니다. 감사합니다, 여러분. 나중에 또 뵙겠습니다. 내일 이제 제주도 가서. 무휴리가 또 1000개를. 감사합니다. 아리가또 고자이마시다. 나시기 많이 피곤한가 보다, 여러분들. 나 제주도 잘 갔다 오고, 제주도 갔다 와서 또 바로. 같이. 제주도 같이. 제주도 같이? 다이도 됐을까? 제주도 같이? 진짜? 진심이야? 혼돈이. みんなでまんじゃう 쟤는 안 돼. 一人 산니. 손 뭐 물어보고 있어. 이게 왜, 어때? 나치기상은 어때? 산니? 아니면은, 후따리? 3人 산니? 혼돈이? みんなで 다 같이? 미션이? 민나대? 막 던지네. 넌 너무 막 던지는 거 아니야? 넌 너무 막. 나치기상, 머니, 없어? 거지, 거지. 중국 부자. 너 많이. 나도. 힘들어. 너무 너 많이 많아. 많이. 고르도 어디 갔어? 고르도. 네가 치워라 이거. 알았어. 여러분 갈게요. 또 뭐라고요? 자, 여러분들. 또 묻혔다고요?
아, 간다고 인사하고 원래 1시간 정도 이렇게 계속 인사하면서 토크하는 그런 네. 방송이에요. 예. 원래 그래요. 예. 간다 하고 나면 아, 근데 배 너무 아프다. 간다 하고 나서 갈 때까지 1시간이 걸려요 원래. 예. 아 근데 형 왜 그래 진짜? 이따이. 모나카가 이따이. 어떻게? 만져줄래? 아, 너, 아유, 스미마셍. 조당 됐어요. 조당 됐어, 조당. 다이제부, 조당. 그냥 막 들어오네. 그냥 쭉 한번 딱 던지면 바로 그냥 입질이 그냥. 나치긴. 괜찮아? 오케이. 예. 아유, 이제 진짜 갈게요, 여러분. 네. 진짜 갈게요. 여러분들 일단 제가 까루 형을 좀 보내고 그 다음에 와서 또 나츠키랑도 마무리를 좀 하고 나츠키가 지금 많이 피곤해 보여. 아니, 나머지 말고 여기 있어. 아니요? 담배를 피우고 싶으니까. 스모키. 스모키. 타바코. 스미마셍. 담배 펴? 같이? 같이 담배 피워? 너 담배 많이 피잖아. You smoker. Heavy smoker. 헤비 스모카? No. You heavy smoker. 노 스모크. You quit? 끊었어? 아, 진짜. 야. 그렇다고 나요. 이거 얘가 만져주는 게 아니고 그냥 때리는 건데. 아리가또. 키모치. 기모찌? 아니, 왜 키모치 한국어 뭐야? 기모찌? 좋아. 기모찌. 한국어가 좋아. 오케이. 좋아, 노노. 좋아. 좋아. 오케이. 다시 해봐. 좋아. 한번 해봐. 근데. 너가리 그거 빨리 가야 진짜 이제 해산하러 가야 되겠다. 나치기상. 맛있다. 하지메마시테. 웰컴 투 코리아. 응? 웰컴 투 코리아. 冷たい. 좋아? 뭐 자꾸. 좋아? 왜 자꾸 만져? 冷たい. 왜 자꾸 만져? 야, 冷たいあったかい. 콜드. 손이 차갑다고. 콜. 아찌. 스메타. 손이 차갑다고. 어느 손이 좋아? 차가운 손이 좋아? 뜨거운 손이 좋아? 가을프렌드. 가을 보이. 콜드. 지메타이. 아찌. 나치기상. 아찌 오네가이시마스. 뜨겁게 해줘. 아찌 오네가이시마스. 오케이. 아리가또. 기모찌. 3, 2, 1. 기모찌. 가기 싫어, 여러분. 저 가야 돼요? 가기 싫은데. 얼마나 상냥한 나치기상. 손이 차가우니까 따뜻하게 해주려고. 아이고, 좋네, 좋아. 죄송합니다. 한결 화이팅. 전 이제 가볼게요, 여러분. 나중에 또 뵐게요. 진짜 가게? 나치기상, 나는 가야지. 둘이 또 해. 둘이 할 얘기하고. 아리가또 고자이마시타. お気をつけて. 웰컴 투 코리아. 아찌. 괜찮아. 진짜 프레젠토. 진짜로? 프레젠토. 형 이거 어디서 난 거야? 인형 뽑기. 인형 뽑기. 진짜? 진짜? 누구 프레젠트? 괜찮아? 괜찮아. 원래 여자친구 줄라 그랬는데 헤어졌어. broke. 그래서 너 주는 거야 그냥. 사연아라. 형 가. 조당. 사연아라. 사연아라. ありがとうございます. 네, 나중에 연락할게. 갈게. 또 나중에 가요. 역시 까루 형. 역시 까루 형. 오늘 와서. 많이 피곤해.
너도 피곤하지? 자, 괜찮아. 재밌었습니까? 재밌었어요? 잠깐만. 형 안에. 카메라. 카메라? 카메라. 카메라. 셔츠. 이거 인형? 이거. 이거. 나 이거 딱 누르. 이거 좋다. 어디 불? 어디 불? 여기 누르면. 이 야한 거 되게 좋아해. 변태. hentai. 자, 그러면 우리 이거 방송 피니시 하자. 오케이? 호텔은 그래. goodbye. train. train. 아니. 진짜. 우리 얘기 좀 해야 돼. 제주도 얘기. 우리 얘기 좀 해야 돼. We have to talk. We need to talk. Here. Yeah. 오케이. 술은 쏴주니 또 100개 감사합니다. 통큰 팬가이 감사합니다. 잠깐만. 내일. 졸려? 괜찮아. 졸려? 나 제주도 스케줄. 스케줄. 진짜. Tomorrow. meet. 11시. 오늘. 내일 11시에 만나. 주일. 11 a.m. 오케이. 11 a.m. 어디? 잠깐만요. 오신 분들 추천 한 번씩만 부탁드립니다, 여러분들. 추천 한 번씩만 좀 부탁드릴게요. 오늘 여기서 방종이냐고요? 왜냐하면 이 친구가 좀 많이 좀 피곤해 보이는 것도 같기도 하고. 배틀 요이다님 또 10개로 감사합니다. 약간 좀 피곤해 보여가지고 비행기 타고 와서 그런지 뭐 어차피 우리 또 내일 볼 거니까 내일은 방송 어떻게 돼요? 방송 어떻게 돼요? 어떻게 읽었어? 이 친구 숙소는 명동에 있습니다. 호텔 명동에 있어요. 벨비트야. 너도 말했잖아. 너도 아까 말했잖아. 사인 주세요. 사인? 사인 주세요. 혓바닥으로 사인 해줄게. 사인 주세요. 사인 주세요. 사인 주세요. 사인 주세요.
이런 마약 같은 여자를 봐. 정신 차려야 됩니다, 여러분. 정신 차려야 됩니다. 여러분들. 왜 저 피곤해? 왜? 피곤해? 피곤해요. 타이야. 자, 여러분들, 일단 좀 정리를 좀 할게요. 정리를 좀 하고, 어차피 이제 내일부터 또 본격적으로 이제 제주도 방송이니까. 잠깐만. 止まってる. 이거? 제주도요. 제주도에서 4박 5일 정도? 모르겠어요. 제주도 일단 편도로 끊었습니다. 제주도를 편도로 끊었기에 어떻게 될지 몰라요. I'm fast. 5 minutes. 그렇구나. 자, 여러분들, 그러면, 내일부터, 제주도부터 시작해가지고, 이렇게 방송을 할 건데, 오늘은 일단 여기까지만, 살짝 마무리를 하겠습니다, 여러분들. 그게 나을 것 같아요. 좀 날씨가 많이 피곤해 보이고, 그리고 또 할 얘기도 좀 있고 해서, 여러분들도 좀 피곤해. 이해해주세요. 너 지금 막 피곤해 죽으잖아. 안 피곤해. 너 많이 피곤해 보여. 피곤해. 안 피곤해? 피곤해. 피곤하지? 호텔. 호텔을? 알았어. 호텔이 그렇게 좋아? 응, 좋아. 호텔이 그렇게 좋아? 혼자 좋아. 호텔 혼자. 알았어. 까루 형 팬분들 너무 감사드립니다. 강남인가님이 100kg 통큰 팬가요? 말고. 모텔? 모텔? 강남인가님 100개 감사합니다. 이 친구도 방송 어그로 잘 끌어요. 이 친구 방송감이야, 이 친구도. 이 친구도 어마어마한 방송감이에요. 내가 봤을 때 이 친구 방송에서도 어마어마했을 것 같아. 여러분들, 그냥, 이 친구 그냥 어그로 끄는 거야. 자, 그렇지 않고요. 어차피 내일, 얘는 얘 혼자 오늘 지낼 거고, 나도 내 혼자 오늘 지낼 거고, 내일 어차피 차 해가지고 얘를 데리러 갈 겁니다, 어차피. 그게 다 방송에 나올 거고요. 오늘은 좀 이렇게, 정리할 게 좀 있어가지고, 오늘 일단 여기서 살짝 마무리 하도록 하겠습니다, 오케이? 오케이? 오늘 방송 여기까지, 오케이? 오케이. 오케이? 자, 여러분들, 내일 봐요. See you tomorrow. 내일 봐요. 베이비 아니야. 안녕. 안녕. 김은. 안녕. 응. 바이바이.
안녕. 아, 꽁가님이 빠이. 아, 감사합니다. 아, 여러분들, 제주 드라마, 다시 한번 말하는데, 제주도 드라마가 한 6일, 7일 연속, 될 거고요. 6일, 7일 동안 여러분들, 드라마 한 편 보시면 되겠습니다. 응? 미안해. 眠たいですか? 오케이, 호텔에 가자. 호텔? 알겠어. 너는 너 호텔 가고, 오빠는 집에 가고. 오케이. 굿바이. 응? 아, 일단 여기서 굿바이. 굿바이. 갑니다. 뿅! 뿅. 뿅! 뿅.